내가 어떻게 여기까지 올라왔겠어. 너네 죽방 전설이라고 하니 쳤다 하면 쓰리 쿠션. 그래 그게 나 도사님이야. 아재들은 쓰리 쿠션. 아재들 쌈지돈 털러 오늘도 출근한다. 50만원 털린 구땡 형님 미안해요. 그렇게 노려봐도 환불은 없어요. 전업 받고도 사니까. 봤나요? 나의 핫뜨거 다들 나의 몸짓을 지적하지만 사실 그건 방심을 유도하는 화려한 퍼포먼스라는 걸. 내가 어떻게 여기까지 올라왔겠어. 너네 죽방 전설이라고 하니 쉬었다 하면 쓰리 쿠션. 그래 그게 나 도사님이야. 흠칫 둠칫 콩다닥 다 연출된 샷이라고. 큐만 잡으면 들려오는 낮은 한숨 미치게 하는 깊은 탄식. 오늘도 간다 빵빠레. 내가 어떻게 여기까지 올라왔겠어. 너네 죽방 전설이라고 하니 쉬었다 하면 쓰리 쿠션. 그래 그게 나도